베개 높이가 수면을 망친다? 많은 분들이 모르지만 베개 높이는 수면 질을 결정하는 핵심 요소입니다. 가장 이상적인 높이는 6에서 9cm. 이 각도가 경추의 자연스러운 곡선을 유지시켜 호흡과 혈류를 안정화합니다. 베개가 너무 높으면 목이 꺾여서 콧골이나 무호흡이 생기고, 너무 낮으면 어깨와 목이 긴장하게 됩니다. 잠이 안 온다면 베개부터 바꿔보세요. 작은 변화가 숙면을 만듭니다. 의사쌤이었습니다. 구독과 좋아요는 건강 습관입니다.